హాయ్ వ్యూవర్స్, వెల్కమ్ టు Fbtv. ఈ రోజు ఫిలిం అప్డేట్స్ ఏంటో చూసేద్దామా. టాలీవుడ్ రౌడీ స్టార్ గా పేరు తెచ్చుకున్నాడు విజయ్ దేవరకొండ. రోజు రోజుకు ఆయన అభిమానుల సంఖ్య పెరుగుతుంది. విజయ్ దేవరకొండకు టాలీవుడ్ లో మాత్రమే కాదు, బాలీవుడ్ లో కూడా ఫ్యాన్ ఫాలోయింగ్ పెరిగిపోతుంది. ఆయన ప్రతి ఒక్కరికి ఫేవరెట్ హీరోగా మారిపోతున్నాడు. తాజాగా సోషల్ మీడియాలో ఈయన షేర్ చేసిన అల్ట్రా స్టైలిష్ లో ఉన్న ఫోటోలు అయితే ఓ రేంజ్ లో వైరల్ అవుతున్నాయి. విజయ్ రాకముందు మన టాలీవుడ్ లో కేవలం ఐకాన్ స్టార్ అల్లు అర్జున్ మాత్రమే స్టైలిష్ ట్రెండ్ లో ఫాలో అయ్యేవాడు. కానీ ఇప్పుడు స్టైలిష్ స్టార్ ను మించిపోయాడు. విజయ్ అల్ట్రా స్టైల్లోకి మారిపోయాడు. తాజాగా విజయ్ దేవరకొండ ఫ్లైట్ లో జర్నీ చేస్తున్న ఫోటోలను షేర్ చేశాడు. ఈ ఫోటోల్లో కొత్త ట్రెండ్ లో న్యూ లుక్ లో దర్శనమిచ్చాడు. ఇవి ఇప్పుడు నెట్టింట వైరల్ అవుతున్నాయి. ఇది ఇలా ఉంటే ప్రజెంట్ విజయ్ దేవరకొండ డాషింగ్ డైరెక్టర్ పూరి జగన్నాథ్ దర్శకత్వంలో లైగర్ సినిమా చేస్తున్నాడు. మొదటిసారి పాన్ ఇండియా సినిమా చేస్తున్నారు విజయ్. ఇంకా పూరి ఈ సినిమాతో పాన్ ఇండియా లెవెల్లో విజయ్ మరింత స్టాండమ్ ను పెంచుకోవాలని చూస్తున్నారు. మరిన్ని ఇంట్రెస్టింగ్ అప్డేట్స్ కోసం చూస్తూనే ఉండండి Fbtv. థ్యాంక్ యూ ఫర్ వాచింగ్.